ކޮވިޑް ނުރައްކާ ކުރިމަތިލުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އިނގޭ މީ ވަރަށް ޗެލެންޖިން ޓައިމެއްކަން. ދެން އަޅުގަނޑުގެ އަނެއްހެން 34 އަހަރުގެ ވިޔަފާރީގެ މި ހިދުމަތުގަ ކުރި މަސައްކަތުގަވެސް ދަންނަވަން ކެރިދާނެ މިވަރުގެ ކަމަކާ ކުރިމަތިލާކަށް ނުޖެހޭ. އަޅުމެންނަށް މި ޑިސެމްބަރު 2019ގަ އެންމެ ފުރަތަމަ ކޮވިޑް 19ގެ ޚަބަރު ލިބުމާ އެކުގަ ވެސް ހޮސްޕިޓަލްގަ އެކި އެކި ފަންނީ ގޮތުން މަސައްކަތް ކުރާ މީހުން މި ވާހަކަތައް ދައްކާ މިއަށް ސަމާލުކަން ދޭން ފަށާ އަދި ހޮސްޕިޓަލަށް މީހަކު މިފަދަ ކަމެއްގަ އަތުވެދާނެ ދުވަހެއް އައިއްސާނެތީ ތައްޔާރީތަކެއް ވާން ފަށާފި. އަޅުގަނޑު ފުރަތަމަ ކުރި މަސައްކަތަކީ އާ ބައްޔަކަށް ވާތީވެ، އެ ބައްޔާ ގުޅޭ ގޮތުން ހޯދިފަހުރި މައުލޫމާތުތައް އެއްކޮށް، ކަރުދާހެއް ސިފައިގަ އަޅުމެންގެ ޑޮކްޓަރުންނާ އަދި އެހެން އިންސްޓިޓިއުޝަންތަކުގަ މަސައްކަތްކުރާ ޑޮކްޓަރުންނާ ސިއްހީ ދާއިރާގެ އެހެން މީހުންނަށް ބައްޔާ ބެހޭ ގޮތުން މައުލޫމާތު ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެންގެ ހެލްތު ދާއިރާގަ އެންމެ ބޮޑު ޕްރައިވެޓް ހޮސްޕިޓަލަށް ވާއިރުގަ، އެ ސަރުކާރަށް ބޭނުންވާ ކަންތައްތަކެއް ކޮށްދެވޭނީ އަޅުގަނޑުމެންގެ ރޫޓީން އޮޕަރޭޝަންތައް އެގޮތަށް ގެންގޮއްސަ ކޮން ކަންތަކެއްތޯ ބެލި. ބަލާފަ އަޅުގަނޑުމެންނަށް ކޮށްދެވެން ހުރި ހުރިހާ ކަމެއްގަ ގިނަ ކަންތައްތަކެއް ލިސްޓު ކޮށްފިއްޔާމު ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެން މި ދުވަސްވަރު ތެރޭގަ. އަޅުމެން އެ ފުރަތަމަ ކޭސް އަންނަން ވާއިރަށް ހަމަ ރެޑީ ވެގެން ތިބީ އަސްލު ރިސީވް ކުރަން ޖެހުނަސް. އަޅުގަނޑުމެންގެ އަމާޒަކަށްވީ މީ ހަމައެކަނި ވަކި ބަޔަކު އެކަނި ކުރާ ކަމެއް ނަމަ، އެ ބަޔަކު އެގްޒޯސްޓް ވާނެ. އެހެން އަޅުގަނޑުމެން ޓްރެއިން ކުރިން އެތެރެހަށީގެ ޑޮކްޓަރުން، ކުޑަކުދިންގެ ޑޮކްޓަރުން، ކާޑިއޮލޮޖިސްޓުން، މިގޮތަށް ދިވެހިރާއްޖޭގަ މަސައްކަތްކުރާ ހަމަ ހުރިހާ ދާއިރާގެ ޑޮކްޓަރުން ވެސް ކޯވިޑަށް ފަރުވާ ކުރަން ބޭނުންވާ ތަމްރީންތައް ހަމަކޮށްދެވޭތޯ މަސައްކަތް ކުރަން. އެގޮތުން އޭޑީކޭގެ ހަމަ ހުރިހާ މުވައްޒަފުން ތަމްރީން ކުރެވުނު. އައިޖީއެމްއެޗް އަދި އެހެން ތަންތަނުގަވެސް މިފަދަ މުވައްޒަފުން ތަމްރީން ކުރެވުނު. މުވައްޒަފުން އަޅުމެން ވަރަށް ކުރީކޮޅުގަ ފޮނުވަން ފެށިން އައިސޮލޭޝަން ފެސިލިޓީ އަދި ކަރަންޓީން ފެސިލިޓީތަކަށް. އޭޑީކޭގަ ޖޮއިން ކުރިތާ މާ ގިނަ ދުވަހެއް ނުވެ، މޭބީ 3-4 މަންތްސް ވިތަނާ މި ކޮވިޑް އައިސްގެން. ދެން މިކޮޅުން ރިކުއެސްޓް ކުރީ ވޮލަންޓިއާސް ކޮން ކުއްޖަކަށް ހޭތޯ ދެވޭނީ އަނެއްހެން. މިކޮޅުން އެއް ޑޮކްޓަރާ އެއް ނަރުސް ދާގޮތަށް އޮތީ ހޮލިޑޭ އައިލެންޑް ރިސޯޓަށް އަޅުގަނޑު. ގާތްގަނޑަކަށް 24 ގަޑިއިރު ތެރޭގަ ނިންމަން ޖެހުނު ޑިސިޝަނެއް. ދެން އަޅުގަނޑުވެސް އެވަގުތު ވިސްނީ ހަމަ ދެން ގައުމަށާ ރައްޔިތުންނަށް އޭރު ވަރަށް އަޅުގަނޑުގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވެފަ މިއޮތީ. އެހެންވީމަ މާބޮޑު ވިސްނުންތަކެއް ވިސްނުމެއް ނެތި ހަމަ އަނބިދަރިން ދޫކޮށް ދިޔައީ. I got a chance އަނެއް އޭޑީކޭ ފަރާތުން މާފަރުގަ އަނެއް ހެދި ޕީސީއާރް ޓެސްޓިން ލެބޯޓްރީގަ އަނެއް ވޯކް ކުރަން. ސަރުކާރުގެ އިދާރާ ތެރެއިން ހަރަކާތްތެރިވާ ފަރާތަކަށް އަޅުގަނޑު ކުރީގަ ވެފަވާނީ، ޚާއްޞަކޮށް ފްލޫއާ ގުޅިގެން. އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑު ވަރަށް ބޮޑަށް އިސްނަގަން ޖެހުނު އޭޑީކޭ ހޮސްޕިޓަލްގެ ރެސްޕޮންސް މެނޭޖް ކުރުމުގަ. އެހެންނަމަވެސް ހަމަ ލިބޭ ފުރުސަތުތަކުގަ އެޗްޕީއޭއާ އެކު އެކި އިންފޮމޭޝަން ރައްޔިތުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމުގަ ދެން އަޅުގަނޑަށް އަދާކުރެވުނު އެއް މުހިއްމު އެއް ކަންތައް، އަތްދޮވުމުގެ ކެމްޕޭނެއްގަ އަޅުގަނޑުގެ ހިއްސާ އޮންނަ ގޮތަށް އެކަން ކުރެވުން. ދިވެހިރާއްޖެއަކީ މިފަދަ ބަލި މަޑުކަމަކަށް ތައްޔާރުވެފައިވާ ގައުމަކަށް ނުވޭ. ފުރަތަމަ ފަށައިގަން އިރުގަ ޕީޕީއީއާ، ސެނިޓައިޒަރާ، ދެން އެހެން އެހެން ޕްރޮޓެކްޓިވް ކްލޯދިންނާ މި އެއްޗިހިތަކެއް ވެސް އަޅުގަނޑުމެން އަތުގަ ފުދޭ ވަރަކަށެއް ނެތް. އަދި ދުނިޔެއިން އެއްޗިހި ލިބެން ހުރީ ވެސް ވަރަށް އަގުބޮޑުކޮށް. އެ ލިބެން ދެން އަޅުގަނޑުމެން މި ޖެހުނީ ބައެއް ބާވަތުގެ އަލާމާތްތަކާ އެއްކޮށް ގެނެވޭ ފަރާތްތައް ސްޓެބިލައިޒް ކުރުމަށްފަހު އެހެން ފެސިލިޓީތަކަށް ޓްރާންސްފަރ ކުރުން. ޚިދުމަތް ހޯދާ ފަރާތްތަކަށް އެކަމަކު ދަތިވެ، އެގޮތަށް އެހެން ތަންތަނަށް ފޮނުވާ ފޮނުވުން އެހާ ބަލައި ނުގެން ކަމަކަށް އަޅުމެންނަށް ވެސް ފެނުނު. އަދި އެކަމާ ގުޅިގެން އަޅުމެންގެ އެތެރޭގަ އަނެއްކާ ވެސް ކަންކަން ހިނގާ ގޮތް އަލުން ބައްޓަންކޮށް، މީހުން އެހެން ތަންތަނަށް ނުފޮނުވާ ވާނެ ގޮތްތަކެއް ރާވަން ފެށި. ދެން އަޅުގަނޑުމެން ބޮޑަށް މަސައްކަތް ކުރީ ހޮސްޕިޓަލަކީ ކޮވިޑް ހޮސްޕިޓަލެއްގެ އިތުރަށް ނަން ކޮވިޑް ހޮސްޕިޓަލެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން އަސްލު. ބަލީގެ ކުރީކޮޅު އަލާމާތްތައް ހުންނަ ގޮތުން އަންނާނީ ކޮންމެހެން ކޯވިޑްކަން އެނގިގެން ނޫން ކަމަށް ވާތީ އަޅުމެން ވެސް ތައްޔާރުވާން ޖެހުނު. އެންމެ ފުރަތަމަ ސްކްރީން ކުރެވި ހޮސްޕިޓަލްގަ ވަދެ ނުކުމެ ވާ ގޮތް އެއް ކޮޅަށް ދުއްވާ މަގެއް ގޮތަށް ފްލޯ ބެހެއްޓުމާ، އެކަކު އަނެކަށް އިންޓަރެކްޓްވާ މިންވަރު ކުޑަކުރުމާ، ބަލި ފެތުރުނަ ނުދިނުމަށްޓަކާ ކުރެވެން ހުރި ވަރަށް ގިނަ މަސައްކަތްތައް ހަމަ ކުރީއްސުރެ ކުރެވި، އެކަމަށް ހިއްސާ ކުރަމުން މިއަންނަނީ. ދެން ވަކިވަރަކަށްވުރެ ޓެމްޕަރޭޗަރ ހުރިކަމަށް ވަންޏާ، އަޅުންމެން އެހެން ގޭޓެއް އިންޓްރޮޑިއުސް ކުރިން އެކަހަލަ ބޭފުޅުން ޓްރައޭޖެއް އެމަޖެންސީ ރޫމް ތެރެއިން ވަކިކޮށްފަ، އެ ޓްރައޭޖް އޭރިއާ ތްރޫކޮށް، ފީވާ ހުރިކަމަށް ވަންޏާ ފީވާ ކްލިނިކަށް ރިފާ ކުރިން. ދެން ފީވާ ނެތްކަމަށް ވަންޏާ ނޫނިޔާ އިތުރު ބައްޔެއް ހުރެއްޖާ ޓްރައޭޖިން ޑޮކްޓަރ ބައްލަވާފަ، އެމަޖެންސީ ރޫމަށް ދެވޭ ގޮތަށް. މިހާރު ތިބޭފުޅުން ބައްލަވާލެއްވިޔަސް އަޅުގަނޑުމެންގެ އީއާރަކީ ވަރަށް ފުރިހަމަ އީއާރެއް. ދެން ހަމަ އެގޮތުން އީއާރު އެތަނަށް ބަދަލުކުރުމަށްޓަކާ އޮޕަރޭޝަނަށް އެއްވެސް ހުއްޓުމެއް ނާންނާނެ ގޮތަށް ގިނަގުނަ ކަންތައްތަކެއް ކުރަން ޖެހުނު. ދެން ހަމައެއާއެއްކޮށް މި ކޮވިޑަށް ޝައްކު ކުރެވޭ މީހަކު އަޅުމެންގެ ޓްރައޭޖަށް އައިސްކަމަށް ވަންޏާމު، ފުރަތަމަ އަޅުމެން ޓެސްޓު ހަދާ، ޓެސްޓުގެ ނަތީޖާ ލިބެންދެން ޕޭޝަންޓް ބޭއްވުމަށްޓަކާ ވަކިން އައިސޮލޭޝަން ވޯޑެއް އިންޓްރޮޑިއުސް ކުރި. ދެން އަޅުމެންނަކީ މާލެ ސަރަހައްދުގަ އެމަޖެންސީ އެމްބިއުލެންސް ސަރވިސްގެ ޚިދުމަތް ވެސް ފޯރުކޮށްދޭ ބަޔަކަށް ވާތީވެ، އެގޮތުން އަޅުމެން ފެށިން އެމަޖެންސީކޮށް އަންނަ ކޯލްތަކަށް އެޓެންޑް ކުރާ މުވައްޒަފުންނާ ނަރުހުން ވަކިން ޚާއްޞަކޮށް ކޯވިޑާ ގުޅިގެން އަޅަންޖެހޭ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް ފުރިހަމަ ކުރެވިގެން ބަލިމީހާ ހިސާބަށް ވާސިލް ވެވޭނެ ގޮތްތަކެއް. އޭގެ މާނަޔަކީ ކަމެއް ދިމާވެގެން ގުޅާފި ނަމަ، އޭރު އޭޑީކޭގެ ޕެރަމެޑިކް ޓީމެއް ދާނެ ޑޮކްޓަރަކާ ނަރުހަކާ އިކުއިޕްމަންޓް ހިފައިގެން ގޮސް ބަލިމީހާ ގޭގަ ނޫނީ އެ ހުރި ތަނެއްގަ އެސެސްކޮށް ފަރުވާ ރޭވުމުގެ ފުރުސަތު އޮވޭ. އަދި ހޮސްޕިޓަލަށް ގެންނަން ޖެހޭނަމަ، ހޮސްޕިޓަލަށް ގެނެވޭ ގޮތަށް. އަޅުމެންނަށް ޔަގީންކަން ދޭން ބޭނުންވީ، އަޅުމެންނަށް ހޮސްޕިޓަލަށް އަންނަ ފަރާތްތަކަށް ހޮސްޕިޓަލަކީ އެބޭފުޅުންނަށް ސޭފް މާހައުލެއްކަން. ޕީސީއާރު ލެބެއްވެސް އެއް ލެބް، ދެ ލެބް، ތިން ލެބް މި މުއްދަތުގެ ތެރޭގަ ހެދިގެން ދިޔަ. އަދި އެފަދަ ދަނޑިވަޅެއްގަ ޕީސީއާރު ލެބަށް ދުނިޔޭގަ ވެސް އޮތް ޑިމާންޑު ބޮޑުކަމުން އަޅުގަނޑުމެންނަށް އެއްޗިހި ހޯދުމަށް ވެސް ހުރި ޗެލެންޖަސްތައް. އަޅުގަނޑުމެންނަށް ލެބޯޓްރީ ގާއިމް ކުރެވުމާ އެކު އެކީގަ، ރާއްޖޭގަ ވެސް ޓެސްޓް ކުރެވޭ ނިޒާމް ހަރުދަނާ ވެގެން ދިޔަ. ގިނަ އަދަދެއްގެ މީހުންގެ ޓެސްޓު ހެދޭ ގޮތް ދިމާވި. ލެބޯޓްރީގަ ކޯވިޑް ޓެސްޓް ކުރުމުގެ ފެސިލިޓީސްގެ އިތުރުން ބްލަޑް ބޭންކްގެ ހިދުމަތް ވެސް އަޅުމެން ތަފާތު ކޮށްލިން. ސާމްޕަލް ނަގަން، އެކި ބަލިބަލީގަ ނަގަން ޖެހޭ ސާމްޕަލް ނެގުމަށް ވެސް ހޮސްޕިޓަލަށް އަންނަ އިރުގަ އެހެން މީހުންނާ މަސްހުނި ނުވާނެ ވަކި އޭރިއާއެއް ގާއިމްވެގެން ދިޔުން. ކޯވިޑް ސާމްޕަލް ނަގާނެ ވަކި އޭރިއާއެއް ކަނޑައެޅިގެން ދިޔުން. އެކި އެކި ރިސޯޓްތަކާ އެހެން ފަރާތްތަކާ ގުޅިގެން ވެސް ލެބްތައް ހުޅުވާ އެ ކެޕޭސިޓީ ބޮޑުކޮށް، މިއަދު އަޅުގަނޑުމެންނަށް ދުވާލަކު 2000އެއްހާ ޓެސްޓް ހެދުމުގެ ކެޕޭސިޓީ އޭޑީކޭ ހޮސްޕިޓަލްގަ އެބަހުރި. ރެޔާ ދުވާލު އެ މަސައްކަތްކޮށް އަޅުގަނޑުމެންގެ އިކޮނޮމީއަށް އަޅުގަނޑުމެން އެބަ ކުރަން ވަރަށް ބޮޑު ހިއްސާއެއް މީހުންގެ މި ޓެސްޓްތައް ހެދުމަށް އަދި ޕެންޑެމިކް ކޮންޓްރޯލް ކުރުމުގަ. ދެން އަޅުގަނޑުމެންނަށް ދިމާވި އެންމެ ބޮޑު ކަމަކީ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް އެހެން ގޮތަކަށް ބައްޓަން ކުރަން ފެށުން. އަޅުގަނޑުމެންގެ ފްލޫ ކްލިނިކް އެންމެ ފުރަތަމައިނުން ވެސް ހުޅުވާލީ ހަމަ އޮންލައިން ކްލިނިކެއްގެ ގޮތުގަ. ޚާއްޞަކޮށް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ތިބި ފަރާތްތަކަށް މާލެ ނައިސް ސްޕެޝަލިސްޓުންނަށް ވެސް ދައްކާ، ފަރުވާތައް ކުރިން ދެމުން ދިޔަ ފަރުވާތައް ކުރިއަށް ގެންދާނެ ގޮތްތައް ރޭވި މިފަދަ ކަންކަމަށް ވަރަށް ބޮޑަށް ފުރުސަތު ހުޅުވިގެން ދިޔަ ކަމެއް. އޯޕީޑީތައް، އައުޓްޕޭޝަންޓް ޚިދްމަތް އެއްކޮށް އޮންލައިނަށް ބަދަލުކުރި ބަޔަކަށް ވެސް ވެގެން ދިޔައީ އަޅުގަނޑުމެން. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަސް ވަރަށް ބޮޑު އާ ތަޖުރިބާއެއް، ޚިދްމަތް ހޯދާ މީހުންނަސް އާ ތަޖުރިބާއެއް. އަދި އޭގެން އަޅުގަނޑުމެންނަށް ދަސްވި ކަންތައްތަކެއް އެބަހުރި. އޭޑީކޭ ހޮސްޕިޓަލްއިން ޑޮކްޓަރ ޝިޔާރާ ވާހަކަ ދައްކަނީ. ކިހިނެއްތޯ ވަނީ؟ ރޯގާގެ އަލާމާތެއް އެބަހުރިތޯ؟ ހުން އައިސް. ހާސްކަމާ ނުތަނަވަސްކަން. އެންމެންނަށް ވެސް ހާސްކަމެއް ލިބިގެން ދިޔައީ. އަޅުގަނޑުމެން މިފަދަ ކަމަކަށް ކުރިމަތިލާފަ ކުރީގަ ނުވާ އިރު، އަޅުގަނޑުމެން މިކަން ރާވާ ހިންގާ ކުރިއަށް ގެންދާނެ ގޮތްތައް އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ އެ ޕެނިކް އުފެދުނު ކަންތައްތައް. އޭރު ދިމާވި އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ، ކޯވިޑް އައިސޮލޭޝަން ފެސިލިޓީގަ މަސައްކަތްކުރާ ކުދިންނަށް، ކޯވިޑްގަ ސިއްހީ ދާއިރާގެ މީހުންނަށް ބަލި އަރާ އެ މީހުންނަށް ދިމާވަމުން ދިޔަ އެކި ދެރަ ޚަބަރުތައް، ޚާއްޞަކޮށް ޗައިނާ، އިޓަލީ ކަހަލަ ތަންތަނުން ލިބެމުން ދިޔަ ޚަބަރުތަކުގެ ވާހަކަ އިވި، ހިތް ނުތަނަވަސްވެ ކަންބޮޑުވުމުގެ ތެރޭގަ ތިބެން ޖެހުނުކަން. ދެން ދިޔައިރު އަނެއްހެން އިނގޭ ދެން ކޮންމެސް ވަރަކަށް ހަމަ އޮބްވިއަސްލީ ހަމަ ސީރިއަސް ޕެންޑެމިކެއްކަން މި އުޅެނީ. އެހެންވީމަ ކުޑަކޮށް ހެސިޓޭޝަން ވެސް އޮތް. ފުރަތަމަ އެތާގެ ޕޮޒިޓިވް މީހުންތައް ފެންނަން ފެށީމަ ހަމަ ބިރު ނުގަންނާނޭ ހިތަށް އެރިޔަސް އެކަމަކު ކުޑަކޮށް ހަމަ ހިތް އަވަސްވާ ކަހަލަ ގޮތެއް. ދެޓްސް އަނެއްހެން ނޯމަލް ދެން ހިއުމަން ރިއެކްޝަނެއް. އެހެންވީމަ ފުރަތަމަ ފިއު ކޭސަސްގަ it was a bit nerve racking. އެހެންވީމަ އަޅުގަނޑުމެން ކުރަމުން ގެންދިޔަ މަސައްކަތުގެ އިހްސާސަކީ ވަރަށް ކޮމްޕެޝަނޭޓް، އަދި ވަރަށް ހިއުމެނިޓޭރިއަން މަސައްކަތެއް. އެންމެ އުނދަގޫވަނީ އޭގަ ސާމްޕަލް ނަގާއިރު މި ބޮޑު ގްރޫޕެއް އެއްފަހަރާ ބައެއްފަހަރަށް ސޭމް ޑޭގެ އައިސްތަ ހުރިއްޔާ 70 ނުވަތަ 100 ޕްލަސް މީހުން އައިސްތަ ހުރެދާނެ އެއް ފްލައިޓަކުން ނުވަތަ ދެތިން ފްލައިޓެއްގެ ސޭމް ޑޭ. އެހެން ސާމްޕްލިން ޑޭގަ ހުރިހާ އެންމެންގެ ސާމްޕަލް އެކީ އެކައްޗަކަށް ނަގަން މި ޖެހެނީ. އެހެންވީމަ ފުލް ޕީޕީއީ ކިޓުގަ މި ހަމަ ހިނގާފަ މި އުޅެނީ. ރަށުގެ އެއްކޮޅުން އަނެއްކޮޅަށް މި ދާން ޖެހެނީ. އެހެންވީމަ ހޫނުގަދައިރު ވަރަށް އޭގެ ތެރޭގަ ނޭވާ ހާސްވޭ. It was hard work. ދެން އެކޮޅުގަ 2 މަންތްސް ވަރު ވޯކް ކުރި އެކަނިމާ އެކަނި. ވަރަށް ބުރަ މަސައްކަތެއް އަސްލު. ދުވާލަކު 50 ސާމްޕަލްސް މެނުއަލްކޮށް ހަދަން ޖެހެނީ. ދެން that was a tough time ދޯ. ދެން ވަރަށް ލޯންގް އަވާސް ވޯކް ކުރަން ޖެހެނީ. ބައެއް ދުވަސް ދުވަހު 18 އަވާސް، 20 އަވާސް. އަނެއްކޮޅު ހަމަ ހެނދުނު ވެސް ނޯވެވެން ނިދާލާކަށް ވެސް. ފަތިހު ގެޔަށް ދެވޭނެ އަނެއްކާ. So that was a challenging time physically, mentally ވެސް. ކޯވިޑްގަ އަޅުގަނޑުމެންގެ ހޮސްޕިޓަލަށް އެކި ގޮތްގޮތުން ގެނެވޭ ޕޭޝަންޓުން ކޯވިޑް ހުރިކަން ސާބިތުވުމާ، ޓްރާންސްފަރ ކުރުމާ ދޭތެރޭގަ އެ ހިނގާ ވަގުތު ކޯވިޑްގެ ބަލިމީހާ ބެލެހެއްޓުމުގަ ވަކި ޚާއްޞަ މުވައްޒަފުންތަކެއް އިސްނެގިކަން ފާހަގަކޮށްލަން. އޭގެ ތެރެއިން ބައެއް ޑޮކްޓަރުންނަކީ ގާތްގަނޑަކަށް 3 ހަފްތާ، 4 ހަފްތާ ގެޔަށް ނުގޮސް ހޮސްޕިޓަލްގަ މަޑުކޮށްގެން އެ ބަލިމީހުންގެ ޚިދްމަތްތައް ދިނުމުގަ ދާއިމްވެ ތިބި ބައެއް. އެއީ ހޮސްޕިޓަލް މެނޭޖްމަންޓަށް ވެސް އެހެން ކޮލީގްސްއަށް ވެސް ލިބުނު ވަރަށް ބޮޑު ހިތްވަރެއް އެކަހަލަ ކޮމިޓްމަންޓެއް ސީނިއަ ފަރާތްތަކުން ދެއްވުން. އަބަދުވެސް 24 ގަޑިއިރު އިންނަން އަޅުގަނޑުމެން ތިބެން ޖެހެނީ އޮން ކޯލްގަ. އިނގޭތޯ ހަމަ މީހަކަށް ކަމެއް ވެގެން ގުޅާލަފާނެ ކަމަށް. ދެން އެގޮތަށް ވަރަށް ގިނަ ފަހަރު ހުންނާނެ ދެވިފަ ވެސް. އިނގޭތޯ ދަންވަރަށް ވެސް ހަމަ ފަތިހަށް ވެސް ވަރަށް ގިނަ ފަހަރު ހުންނާނެ ބަލި މީހުން ކައިރި އެޓެންޑް ކުރެވިފަ. އެކި ކަހަލަ އެމަޖެންސީތައް ދިމާވެގެން. މިސާލަކަށް ބުނަންޏާ، ނޭވާލާ ހިއްލުމުގެ ދަތިކަން ހުންނަ މީހަކަށް ނޭވާލާން ދަތިވެގެން އެގޮތަށް ގޮސް ފަރުވާ ކުރަން ޖެހިފަ ހުންނާނެ ވަރަށް ގިނަ ހާލަތު. ދެން ބައެއް މީހުން އުޅޭނެ ހަމަ މެންޓަލް ސްޓްރެސް އެންޑް ފްރަސްޓްރޭޝަން، އެމީހުން ގަދަކަމުން ގެނުވީއޭ، ދެން އެމީހުން ހުންނާކަށް ބޭނުމެއް ނޫނޭ، އެހެން ކިޔާފަ some people are very angry، އެހެންމަ they lash out at us. އެމީހުންގެ ފްރަސްޓްރޭޝަން އަޅުގަނޑުމެން ވެގެންދޭ ބައެއް ފަހަރު ޕަންޗިން ބޭގަކަށް ވެސް. އެކަމަކު we always try to be as patient as possible. ބައެއް ފަހަރު ހޮސްޕިޓަލަށް އަންނައިރުގަ މި ވަރަށް ބިޒީކޮށް އޮތް ތަނެއް އެއްކޮށް ހުސްވެފަ އޮވޭ. ބައެއް ފަހަރު މި ހޮސްޕިޓަލް ތެރޭ ހިނގާލާ އިރުގަ އެއްކަލަ އެއްވެސް އަޑެއް ބަޑެއް ނީވި ވަރަށް ސައިލެންސާ އެއްކޮށް އޮތީމަ އެ ކުރެވޭ އިޙްސާސަކީ ވަރަށް އުނދަގޫ އިޙްސާސެއް. އެއީ އޭރު މި ހިތަށް އަރަނީ މީ ހަމަ އެއްކޮށް އެއްކަލަ މި މަރުވެފަ އޮންނަ ތަނެކޭ. އެއްވެސް ކަމެއް ނެތޭ. ކިހިނެއް ބާއޭ މިކަމުން އަރައިގަންނާނެ؟ ހޮސްޕިޓަލުން ގެޔަށް ދާ ކޮންމެ ފަހަރަކު ގެޔަށް އަންގާލަން އެބަ ދަމޭ. ދެން ގެޔަށް ދެވޭއިރު ކުދިންނާ އަންހެނުން ތައްޔާރަށް ތިބޭނެ. ދެން ގެޔަށް ގޮއްސަ، ކުދިންނާ އަންހެނުންނާ ބައްދަލުނުވެ ގެޔަށް ވަންނަ ގޮތަށް ގޮސް، ފާހަނަޔަށް ގޮސް، ހެދުން ބަދަލުކޮށް ފެންވަރާ ޗޭންޖް ކޮށްގެން އެ ހޮސްޕިޓަލުން ލައިގެން ދިޔަ ހެދުން ދޮންނަން ލާފަ އަތްދޮވެ، އޭގެ ފަހުން ކުދިންނާ އަންހެނުންނާ ވެސް ބައްދަލުވާނެ. އެހެން އެއީ ފުރަތަމަ ކޮޅުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރި ގޮތް. ދެން ފަހުން ފަހުން އައިސް ކޯވިޑް ކޭސްތަކާ ބައްދަލުވުން އިތުރުވެގެން ދިޔައިމަ، އަޅުގަނޑު ނިންމީ ގެޔަށް ނުދާން. ދެން އެ ހިސާބުން ހޮސްޕިޓަލްގަ މަޑުކުރަނީ ހަމަ އެ ޑިއުޓީ އަދާކުރަނީ ހޮސްޕިޓަލްގެ މުވައްޒަފުން ތިބޭ އޭރިއާގަ މަޑުކޮށްލާފަ، އެތަނުގަ ރޭގަނޑު ނިދާލަން ލިބޭ ދުވަސްދުވަހު ނިދާލާފަ، ހެނދުނު ޑިއުޓީ ހަދާފަ، މެންދުރު ފަހު ހަވީރު އެކި ކަންކަމުގަ އެހެން އުޅެފަ އަނެއްކާވެސް ފުރުސަތު ލިބޭ ފަހަރު ނިދާލާފަ. ދެން އެ އެއްކޮށް ޑިއުޓީގެ އޭރު އުޅެވުނީ. ފެމިލީ ފަރާތުން އަދި ކޮލީގްސް ފަރާތުން ވަރަށް ސަޕޯޓް ލިބިގެން މިކަހަލަ ދާއިރާއެއްގަ މިކަހަލަ ދުވަސްވަރެއްގަ އުޅެވޭނީ. ދެން އެ ސަޕޯޓް ލިބުނު ހަގީގަތުގަ. އެހެންވީމަ އެއީ އެންމެ ބޮޑު ޕާސަނަލް އެއް އެޗީވްމަންޓެއް. އަޅުމެންނަށް އެ ދަނޑިވަޅެއް ދިޔަ އިނގޭތޯ، އަޅުމެންގެ އެ ތެރެއިން ކޮވިޑުގެ އެ ބަލިމަޑުކަމެއް ފެތުރިގެން ދިޔަ ތަން އަޅުމެންގެ މުވައްޒަފުންގެ ތެރެއިން. އެހެންވީމަ އަޅުމެންނަށް ޔަގީން އެކަން ނުކުރެވުނު ދަނޑިވަޅުގަ އަޅުމެން ވަރަށް ބޮޑު ފިޔަވަޅެއް އެޅި. އެ ހޮސްޕިޓަލުގެ އޯޕީޑީ ބަންދުކޮށް، އަދި އިލެކްޓިވް ސަރޖަރީތައް ހުއްޓާލާ، ހަމައެކަނި އިމަޖެންސީއަށް އަޅުގަނޑުމެން ފޯކަސްކޮށް، މުޅި ސާވިސްތައް ހުއްޓާލީ. އެއީ އަޅުގަނޑުމެން ނެގި ވަރަށް ހަރުދަނާ ފިޔަވަޅެއް. ހަގީގަތުގަ އޭޑީކޭގަ ކޯވިޑާ ގުޅިގެން ކުރަންޖެހުނު އެންމެ ހިތި އެއް ތަޖުރިބާއަކީ އެއީ އެ ހޮސްޕިޓަލް ތެރޭގަ ބަޔަކަށް ކޯވިޑް ބަލި ފޯރުން. އެހެންނަމަވެސް އިރާދަކުރެއްވީތީ، އެ އެކްސްޕީރިއެންސުން އަޅުގަނޑުމެން ފިލާވަޅުތަކެއް ދަސްކޮށް، ހޮސްޕިޓަލް ތެރޭގަ ކޯވިޑް ފެތުރުމަށް ފުރުސަތު އިތުރަށް ހަނިކޮށް، ވަރަށް ބައިވަރު ފިޔަވަޅުތަކެއް އެޅި. އޭގެ ފަހުން އިރާދަކުރެއްވިޔާ، އަދި ވަރަށް ރައްކާތެރިކޮށް މި ގެންދެވެނީ. އެދުވަސްވަރު އަޅުގަނޑު ދަންނަވާނީ އޭޑީކޭ ހޮސްޕިޓަލްގެ ބާކީ ތިބި މުވައްޒަފުންގެ ހިތްވަރު ފެނުނޭ. ހާސްކަމާ ނުތަނަވަސްކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ މީހުން، ޚާއްޞަކޮށް އެހެން ގައުމުތަކުން އެ ގައުމުތަކުގެ ރައްޔިތުން ގެންދިޔަ އިރުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަރޯސާވާ ބިދޭސީންގެ ވަރަށް ގިނަ މުވައްޒަފުން އެމީހުންގެ ގައުމުތަކަށް ދިޔަ. އަޅުގަނޑުމެން އެއް އަހަރު ވެގެން ދިޔައިރުގަ އަޅުގަނޑުމެންގެ އޯވަހެޑާ އެއްކޮށް ބަލާއިރުގަ އަޅުގަނޑުމެން އެއްވެސް މުވައްޒަފެއްގެ އެންމެ މުސާރައިން އެންމެ ރުފިޔާއެއްވަރު ވެސް ކަނޑައެއް ނުލަމު. އަޅުގަނޑުމެން ބެލީ، އަޅުގަނޑުމެންނަށް އިނގޭ އެކަން އަޅުގަނޑުމެންނަށް އިތުރު ދަރަންޏެއްކަން ބޮލުގަ މި އެޅިގެން ދަނީ. އެއީ ވެސް އެންމެ ރަނގަޅު ކަމަކަށް ހަމަ ބަލައިގެން އެ ދަރަނި ބޮލުގަ އަޅައިގެން ވެސް މުވައްޒަފުން ހިފެހެއްޓޭތޯ ބެލިން. އެކަމުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅު. ރަނގަޅުވި ކަމަކީ އަޅުގަނޑުމެން މި ނުރައްކާތެރި ބަލިމަޑުކަމާ ކުރިމަތިލީއިރުގަ އަޅުގަނޑުމެން މުވައްޒަފުންގެ ތެރެއިން އެއްވެސް ޝަކުވާއެއް ނެތް. ހޮސްޕިޓަލަށް ފަދަ ޕެންޑެމިކަކާ އެކީގަ ވަރަށް ގިނަ ރެސްޓްރިކްޝަންތަކެއް ގެންނަން ޖެހުނު. އެ ރެސްޓްރިކްޝަންތަކާ ހޮސްޕިޓަލްގަ އަމަލު ކުރަންވީ ގޮތްވެސް ވަރަށް ބޮޑަށް ހިދްމަތް ހޯދާ ފަރާތްތަކަށް ކިޔާދޭން އަޅުމެންނަށް ޖެހުނު. ދެން އެކަމަކު ހަމައެކަނި ކޮވިޑް-19 ނޫންކަން ބައްޔަކީ އެ ފަރާތްތަކުން އަޅުމެންނަށް ދިޔައީ ބުނަމުން ތިމަންނަމެން އެހެން ބަލިތަކަށްވެސް ފަރުވާ ހޯދާކަން އަޅުމެންނަށް ކިޔާދެމުން ދިޔައީ. ކޯވިޑް ބަލި ރާއްޖެއިން ފެށި، އަދި ކޯވިޑަށްޓަކާ ސަރުކާރުގެ އިދާރާތައް ޚާއްޞަ ވެގެން ދިޔަ ވަގުތު، ކޯވިޑް ބަލި ނެތް އެހެން ބަލިތަކުގެ މީހުންނަށް ޚިދްމަތް ދިނުމުގެ އިސްނަގާނެ ފަރާތަކަށް އޭޑީކޭއަށް ވެވުނުކަން. މާލެ ސަރަހައްދު ލޮކްޑައުންއަށް ގޮސްފަ އޮތް ދުވަސްވަރު މާލެއަށް ބަލިމީހުން ގެނައުމަކީ ވަރަށް ދަތި ކަމަކަށް ވި. އަޅުގަނޑުމެންނާ އެންސްޕާ އަދި އާސަންދަ މެދުވެރިވެގެން ތަފާތު އެތަކެއް ދަތުރުތަކެއް އަޅުމެންގެ މެޑިކަލް ޓީމުން ކުރި. އަޅުމެން ބެލިން އަޅުމެންގެ އޯޕީޑީތައް ހުއްޓާލެވުނަސް ރާއްޖޭގަ އެވަގުތަށް ބޭނުންވާ މުހިއްމު ސާޖަރީތަކާ އެއްޗިހި ކުރެވޭތޯ. އެންމެ ބޮޑަށް ލޮކްޑައުންގެ ހާލަތް އޮތް ދުވަސްވަރު އަޅުގަނޑުމެންގެ މެޑިކަލް ޓީމެއް އެގޮތަށް ދަތުރެއްކޮށް، ބަލިމީހާ ބޮލުގެ ނާށިގަނޑަށް އަނިޔާވެފައިވާ ފަރާތެއް، އެމީހާ މާލެ ގެނެއްސަ ފަރުވާ ދިނުމަށް މަސައްކަތް ކޮށްފިނަމަ، ފަރުވާގެ އެންމެ ރަނގަޅު ވަގުތު ގެއްލިދާނެ ކަމަށްޓަކާ އަޅުމެން އިކުއިޕްމަންޓް ހިފައިގެން އަޅުމެންގެ މެޑިކަލް ސީނިއަރ ޓީމެއް ގޮއްސަ އެކޮޅުގަ ރަށުގަ ފަރުވާ ދިނުމަށްފަހު، އޮޕަރޭޝަން ކުރުމަށްފަހު، ބަލިމީހާ ގޮވައިގެން އޭޑީކޭއަށް ގެނެވުނު. އެހާ ޚާއްޞަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ސަބަބަކީ، ވަސީލަތްތައް ދަށްކޮށް ހުރި ތަންތަނުގަ ހުރި ވަސީލަތްތަކަކީ ވެސް ބޭނުންކުރެވޭ ވަސީލަތްތަކެއްކަން އަޅުމެންނަށް ދަސްވި. އަދި އެ ހޮސްޕިޓަލްތަކުގަ، ޕެރިފަރީގަ މިހުރި ހޮސްޕިޓަލްތަކުގަ ތިބި މުވައްޒަފުންނަށް ވެސް ހިތްވަރު ލިބުނު. އެމީހުން މީގެ ކުރިން ނުކުރާ އެތައް ކަމަކީ ހަގީގަތުގަ އެމީހުންނަށް ކުރެވިދާނެ ކަންތައްތައްކަން ދައްކާދެވި. އޭޑީކޭ ހޮސްޕިޓަލްގަ ވަކިން ޚާއްޞަކޮށް އަޅުން ފާހަގަކޮށްލާނަން، ކެންސަރގެ އެކި ބަލިތަކަށް ދޭންޖެހޭ ކީމޯތެރަޕީއާ ގުޅުންހުރި ކަންތައްތައް އަޅުމެންނަށް އިތުރަށް ކޮށްދެވުނު. އެންމެ ޚާއްޞަ އެއްކަމަކަށް، ކުޑަކުދިންގެ، ޚާއްޞަކޮށް ތުއްތު ކުދިންގެ އުފެދުމުގަ ހުންނަ ހިތުގެ އެކި އައިބުތަކަށް، ކޮންޖެނިޓަލް ހާޓް ޑިސީޒްއަށް ސަރޖަރީން ފަސޭހަކޮށްދިނުމުގެ މަސައްކަތް އޭޑީކޭގަ އަޅުމެންނަށް ފަށައިގަނެވުނު. މި މުޅި ދިވެހިރާއްޖެ ވެސް ލިބުނު ކުރިއެރުމެއް އަދި އަޅުމެންގެ ރައްޔިތުންނަށް ރާއްޖޭގަ ކުރިން ނުކުރެވޭ ކަންތައްތައް އިސްނަގާފިނަމަ ކުރެވޭނެ ކަމުގެ ހެއްކެއް ވެސް ދައްކާދެވުނީ. އެހެންމަ މި ކަންތައްތަކަކީ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ އަޅުގަނޑުމެންގެ އެ ނޯހައު ހުރެ، އެ ސްކިލްސް ހުރެ، އެ ބަލިމީހާޔަށް ދޭންޖެހޭ އެންމެ ރަނގަޅު ޚިދްމަތް ނުވަތަ އެމީހާޔަށް އެ ހާލަތަށް ގޮސް އެކަން ބޭނުންވި ދަނޑިވަޅުގަ އަޅުގަނޑުމެން މި ކަމަށް ތައްޔާރު ވެވެގެން ތިބެވުނުކަން. ހަމަ އެއާ އެކުގަ ގައުމީ ފެންވަރުގެ ވެކްސިން ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން ބައިވެރިވެ، ހަމަ އަޅުގަނޑުމެންނަކީ މިހާރުވެސް ހަމަ މި ގައުމުގަ ވަރަށް ގިނަ މީހުންނަށް މި ކޮވިޑް 19ގެ ވެކްސިން ދިނުމުގެ ޕްރޮސެސް ހިނގާ ބައެއް. އަދި އެއާއެކު ހަމަ ވަރަށް ދަތި ހާލުގަ މި ހޮސްޕިޓަލަށް ނާދެވޭ މީހުންނަށް މި ރިސްކާ އެކުގަ އަޅުގަނޑުމެން ގޭގޭގަ ޚިދްމަތް ދީފަ ވެސް ހުންނާނެ. ވަރަށް މުވައްޒަފުން މަދުވެގެން ދާ ހާލަތްތަކުގަ މަސައްކަތް ކުރަން ޖެހުނު. އަޅުމެންގެ މުވައްޒަފުން އަޅުން ބުނާނީ އެހާ ދަތީގަ މަސައްކަތް ކުރަން ޖެހުނު ނަމަވެސް ޝަކުވާ ނުކޮށް މަސައްކަތް ކުރި ފަރާތްތަކެކޭ. އެއީ ސިއްހީ ޚިދްމަތްތެރިންގެ އަސްލު މުހިއްމުކަން ފެނިގެން އެދާ އެންމެ މުހިއްމު ތަނަކީ. މިސާލަކަށް ނަރުހުން ވެސް ހެނދުނު އަންނަ ގޮތަށް ރޭގަނޑު ވެސް ގެއަށް ދާ ކުދިން އުޅޭނެ. އެއީ ބިޒީ ވިޔަސް އެކުދިން ހަމަ ވަރަށް ޑެޑިކޭޝަން، އަސްލު އެމީހުންގެ އަމިއްލަ އޯން އިންޓްރެސްޓުގަ މި ދިމާވި ކަންތަކުގަ އަސްލު ވަރަށް ބޮޑަށް އެހީތެރިކަން ދިން. މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށް ކޮންމެ މުވައްޒަފަކަށް ވަކިން ޝުކުރު އަދާކުރާ ކަމެއް. ހަމަ މިވަރުގެ ކަމެއް ކުރާނެ ބަޔަކު ހަމަ މަދުވާނެ. އަޅުގަނޑުމެންނަށް މިކަމުގެ އަލި މަގެއް އެބަ ފެނޭ މިހާރު. އިރާދަކުރެއްވިއްޔާ މިކަމުގެ އަލި މަގެއްގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް މި ނިކުމެވެނީ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނާ އަދި އެ މެނޭޖްމަންޓުން އެޅި ހަރުދަނާ ފިޔަވަޅުތަކެއްގެ ސަބަބުންނޭ. އެހެން އަޅުގަނޑުގެ ވަރަށް ހާއްސަ ޝުކުރެއް އެ ހުރިހާ ބޭފުޅުންނަށް އަދި އެ ހުރިހާ އަޅުގަނޑުމެންގެ މުވައްޒަފުން މިތަނަށް ފޮނުވާ ދެއްވި އެ ބޭފުޅުންގެ އަނބިއަނބިކަނބަލުން، ފިރިކަލުން، މަންމައިން، ބައްޕައިން، ދަރިން އެ ބޭފުޅުން ވި ގުރުބާން ވެސް އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ. އެއީ އެ ފަރާތްތައް ހޮސްޕިޓަލަށް ފޮނުވުމަކީ އެބަ އިނގޭ މި އަންނަ އިރުގަ މި އަންނަނީ ކޮވިޑުގެ މާހައުލެއްގަ، ނުރައްކާތެރި މާހައުލެއްގަ އުޅެފަ އެމީހުންނަށް ވެސް ނުރައްކާކަން. އެކަމު ވެސް އެ އަޅުގަނޑުމެންގެ މަސައްކަތަށް އެއްވެސް ޝަކުވާއެއް ނެތި އެ ބޭފުޅުންގެ ލޯބިވާ ފަރާތްތައް ފޮނުއްވީތީވެ، އެކަން ވެސް ފާހަގަކޮށް، އެ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް އެހާ ގޯހެއް ނޫނޭ. އަޅުގަނޑުމެން އެޅި ފިޔަވަޅުތައް ވަރަށް ކާމިޔާބޭ. މީ އަނެއްހެން ޓެކްސްޓް ފޮތުގަ ލިޔެލަން މުޅި ޑީޓެއިލްއަކުން ލިޔެލާފިއްޔާ އޭގެން އިބްރަތްތަކެއް ހާސިލު ކުރެވޭ ކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކުރެވުނޭ.